앞으로 대한민국의 진실되고 영검하신 선생님들과 함께 스타를 꿈꾸는 분들의 고민을 해결해주고 그분들의 꿈에 한 발 더 다가갈 수 있게 힘이 되어드리겠습니다. 그럼 대망의 첫해 선생님을 모시겠습니다. 이분 요즘 잘 나가는 프로에 항상 나오시더라고요. 바로 한 잔에 한 잔에 한 잔에의 주인공 박군 씨의 심금을 울린 점사로 정말 박군 씨가 폭풍 눈물을 흘리셨죠. 그래가지고 유튜브 조회수가 350만이 나와서 화제가 되었던 그 유명하신 분이 오늘 이 자리에 나오셨습니다. 바로 성남 천지신당 칠성함 선생님 모시겠습니다. 나와주세요. 선생님 안녕하세요. 네, 반갑습니다. 안녕하세요. 네, 선생님 소개 부탁드릴게요. 네, 저는 경기도 성남에 신당을 모시고 있는 천지신당 칠성함입니다. 아, 네, 반갑습니다. 네. 아, 선생님, 그 유튜브에 그 박군 씨가 선생님한테 점사를 보고서 폭풍 눈물을 흘린 그 장면 때문에 진짜 화제가 됐었잖아요. 네. 어떻게 하다가 박군 씨 점사를 보게 되신 거세요? 이제 피디님을 안 지가 굉장히 오래됐거든요. 근데 피디님이 좀 힘든 이제 트로트 가수 동생이 있다고 해서 한번 점사 좀 봐달라고 성공할 수 있나 없나 한번 좀 보고 싶다고 한다고 해서 네네. 오셨는데 우연찮게 그분이 박군이었어요. 안타까웠지. 점을 볼 때. 박군이 알려지기 전에 저희 집을 먼저 오셨던 거죠. 많이 알려지기 전에 네. 찾으셨던 거구나. 먼저 와서 똑같은 사람 똑같이 이렇게 박군이 살아온 거를 이제 저희 할머니가 이렇게 얘기하다 보니까 박군이 너무 이제 자기 와 닿으니까 그랬는데 나중에 얼마 있다가 방송을 보니까 방송이 나가고 있더라고요. 아니 그때 점사 보실 때 느낌이 어떠셨어요? 그러니까 박군을 봤을 때 안타깝고 안쓰럽고 그러니까는 그냥 아들 같은 느낌? 내 아들 같은 느낌? 그리고 잘 됐으면 좋겠다. 그리고 고생을 너무 많이 해서 안쓰럽다. 그래서 많이 빌어주고 싶다. 그런 생각이 들었죠. 아니, 방송에서도 보면은 사람이 참 됨됨해도 되고 참 바르고 그쵸. 그런 모습이 참 진짜 보여지더라고요. 근데 그때 딱 보시고 나가지고 이 사람이 스타가 될 수 있겠구나 이게 딱 오셨었나요? 안 되면 되게 해야지. 그럴 수도 있나요? 그렇지. 나 정말 진짜 기도 많이 해줬어요. 박군은 정말. 안쓰러워서. 뭐 제가 신은 아니지만 네네. 신의 제자지만은 제가 기도를 해서 될 수 있으면 될 때까지 해줘야죠. 오늘 첫 회 선생님을 뵙지만 저 선생님 뵈러 한번 가야겠네요. 오세요. 아니 근데 선생님 그 신당에 정말 유명한 연예인분들이 정말 많이 찾아간다고 하시더라고요. 진성 선생님, 그렇죠. 진성 진성 선생님. 선생님은 오래됐죠. 다녀가신 17년도에 오셨어요. 17년도에 오셨었고 그때도 많이 아프신 상태에서 이제 조금 회복이 돼서 오셨던 거예요. 가수를 하고 싶은데 가수를 이제 할 수 더 있을까? 그거 이제 물어보고 싶어서 오셨었는데 다녀가시고 나서 그 양반도 기도 많이 해줬어요. 그래서 지금 엄청 승승장구 더 잘 되고 계시잖아요. 네. 맞습니다. 좀 약간 믿는 게 있거든요. 아 근데 무명 배우전 후화유에 정말 적합한 선생님을 이 첫 회에 이렇게 모시게 된 것 같아요. 이렇게 오늘도 이렇게 스타가 되기 위해 고민하는 그런 분을 이렇게 기다리고 계시거든요. 네. 선생님 오늘 그분을 모시기 전에 선생님 오늘 각오 한 말씀 부탁드려도 될까요? 글쎄요. 어떤 친구인지는 모르겠지만 힘드니까 오늘 이 자리에 오신 것 같은데 답답하니까 오신 거잖아요. 그죠? 솔직하게 최선을 다해서 얘기를 해주려고 생각하고 있어요. 이 오늘 오셔가지고 이 답답한 응어리들을 속 시원히 풀어가지고 가셨으면 좋겠습니다. 그럼 무명배우전 후아유 첫 번째 미래의 스타분을 모시겠습니다. 저는 전희주라고 합니다. 제 미래에 대해서 궁금하기도 하고 내가 가고 있는 길이 이 길이 맞는 것인가 알고 싶기도 하고 뭔가 약간 답답한 마음에 연습생 생활은 한
4년에서 5년 정도 했어요. 17살 때부터 시작했어요. 2015년도에 마루기획에서 마이비라는 팀으로 데뷔를 했었습니다. 2019년도에 이제 홀리데이라는 팀으로 데뷔를 또 한 번 더 했었어요. 처음 연습생 들어갔던 회사에서 운이 좋게 쭉 오래 연습을 하다가 한 2집까지 내고 팀이 해체하는 바람에 이제 회사를 나와서 다시 아이돌을 하고 싶어가지고 회사를 찾다가 또 우연히 회사 들어가게 돼가지고 한 번 더 데뷔를 하게 됐어요. 가수라는 꿈을 가진 친구들이 많은데 뭐 한 번도 데뷔를 못 해본 친구들도 많잖아요. 근데 어떻게 보면 나는 2번이나 했으니까, 나는 데뷔를 해봤으니까 나는 좋은 거다 싶기도 한데, 또 어떻게 보면은 내가 무슨 일이 있어서 이렇게 데뷔를 또 2번이나 하고 또 망하고 했다가 또 망하고, 이게 도대체 뭐가 꼬인 거지 싶기도 하고, 약간 저는 또 제 나름대로의 그 고충이 있지 않았나. 이 길이 맞는 것인가? 네, 지금은 이제 아이돌을 아예 안 하고 이제 연기를 하고 싶어가지고 이제 뭐 웹드라마 같은 것도 작게 찍고 있거든요. 그래서 내가 지금 잘 하고 있는 것인가, 아니면은 이제 어떻게 보면은 연습생 포함 한 9년, 10년을 이 길을 걸었으면은 됐다, 이제 다른 길을 찾자, 이렇게 다른 길로 찾아야 되는 것인가, 뭔가, 네, 그게 제일 고민인 것 같아요. 네, 안녕하세요. 네, 너무 반갑습니다. 먼저 우리 자기소개 좀 부탁드릴까요? 네, 저는 전희주라고 하고요. 26살이에요. 그러시구나. 네. 우리 이 무명배우전 후아유에 지원하게 된 그 계기가 뭔지 한번 여쭤봐도 될까요? 아이돌로 데뷔를 한 2번 정도 하는 경험이 있는데, 이게 참 어떻게 보면 데뷔를 했다는 게 좋은 거지만 한편으로 남들은 한 번 해서 잘 되는 친구들도 많은데 나는 내 인생이 왜 이렇게 기구할까, 약간 이런 생각이 막 드는 거예요. 나이는 점점 먹고 이러니까. 그래서 뭔가 이 답답하고 내가 앞으로 가야 될 길이, 이 길이 맞나 싶기도 하고, 그래서 제가 지원하게 됐습니다. 선생님 진짜 어떻게 보면은 한 번 아이돌 하기도 힘든데 2번이나 아이돌이 됐어요. 이것도 어떻게 보면은 남들은 진짜 부럽다라고 할 수도 있는데 둘 다 망한 거죠. 진짜 이것도 솔직히 쉽지가 않거든요. 선생님이 보시기에는 어떤 거 같으세요? 근데 고생도 엄청 많이 한 것 같아. 꿈을 위해서 달려가는데 너무 이렇게 시련이 많았던 것 같아. 네, 그지? 네. 정신적으로 이렇게 가슴 막 이렇게 너무 많이 아팠던 것 같아. 반상을 봤을 때 그리고 눈에서 이렇게 나오는 게 마음 고생을 많이 했던 것 같아. 맞아요. 마음 고생. 네. 아직 어린데, 그지? 근데 또 하나 이렇게 눈에서 봤을 때 마음 고생은 했지만은 그래도 욕망은 있어. 네. 욕심은 있고 나는 할 수 있어. 나는 할 거야. 그런 게 굉장히 강하잖아. 네. 그렇지? 맞아요. 그런 것 같아 지금. 26이잖아. 네. 그지? 이제 올해는 다 갔잖아. 그지? 내년이 되면 이제 7 성교라는 게 첫 운이 들어오기 시작해요. 본인한테. 내년에 이제 첫 운이 들어오기 시작하는데 또 반면에 이제 삼재도 같이 들어오거든요. 본인이. 근데 그렇게 악삼재는 아닐 것 같아요. 그래서 봤을 때 지금 할머니가 봤을 때는 노력도 많이 하고 배우 쪽으로 하고 싶은 거야. 지금 아이돌로 데뷔를 한 거잖아요. 네, 근데 이제는 배우 쪽으로 연기를 하고 싶어서 혼자 지금은 조금씩 하고 있거든요. 그러니까 카메라를 받고 사는 삶이 너무 꿈이니까 이 꿈을 못 놓고 있어서 제가 지금 혼자라서 어떻게 해서든 이렇게 하려고 하는데, 이제 막 가족들은 이제 또 그거 언제까지 할 거니? 그만하자. 막 그러고 약간. 근데 이렇게 봤을 때 사진은 정확하게 모르겠는데 아무것도 없으니까. 근데 이제 내년부터는 본인이 운이 열리기 시작을 해요. 그리고 본인이 마음이 굉장히 착해요. 눈물도 많고 착하고
어찌됐든 나는 아까도 얘기했지만 동자가 봤을 때 어찌됐든 나는 성공을 해야 돼. 그러니까 크게 뭐 부귀영화를 누리기 위해서 성공하는 게 아니라 내 꿈을 내가 이렇게 하고자 하는 걸 나는 하고 싶어. 그런 거잖아, 그지? 근데 내년부터는 내가 할머니가 볼 때는 좀 열리기 시작하고 그리고 큰 드라마는 아니어도 배우 쪽으로 많이 비중이 배우 쪽으로 많이 갈 것 같아요. 자기가 좀 악바리 같은 것도 있어. 맞아요. 그지? 네. 그래서 지금 그 말을 왜 하냐면 어디 오디션이 있고 뭐가 있잖아, 그지? 네. 그걸 자기가 다 다닐 거라고. 네. 그런 생각이잖아. 네. 이제 내년에는 이제 섭외도 들어오고 내년 초에는 조금 늦게 하지만 내년 초 중반부터는 이렇게 바쁠 것 같아. 중간에 선생님께서 말씀하신 약발이 긍정과 눈물이 많다 이런 거 진짜 성격이 맞아요. 네, 맞아요. 나는 근데 이렇게 외모를 봤을 때는 악바리는 아닐 것 같고 그냥 눈물이 너무 많을 것 같아. 측은지심이 계속 드는 거야. 선생님 옆에서 보고 있는데. 근데 여려 보이는데 네. 그 안 보이는 그게 있어. 나는 할 수 있어. 나는 할 거야. 그거를 진짜 하루에 매일같이 내가 볼 때는 속으로 자기 혼자 속으로 계속 하는 말이 나는 할 수 있어. 나는 할 거야. 그걸 애우고 그냥 계속 하고 다녀. 반복. 무한 반복. 네. 워낙 착해서 자기는 워낙 착해서 조금 피해 보는 게 많아. 알면서도 네가 참고 알면서도 양보를 하고 나도 저걸 하고 싶고 나도 저걸 할 수 있는데 근데 본인이 나서질 않잖아. 그지? 한테도 이렇게 기다려주잖아. 네. 응? 그러면 너 희주야 너 이렇게 해봐 그러면 그때서는 하지 먼저 나서지는 않잖아. 맞아요. 그지? 진짜 내 성격 같아. 진짜로. 왜냐면 제가 그랬거든요. 지금 방송생활 18년 동안 하면서 약간 그렇게 참고 살아오면서 18년을 이렇게 버티면서 살아왔는데 어떡해. 오늘 마음 더 간다. 잘 됐으면 좋겠다 진짜. 그리고 이제 지난 거는 그냥 이렇게 본인이 할머니가 봤을 때는 이제 그 지난 거는 고생 많이 하고 왔잖아, 그지? 이리 치고 저리 치고 혼자서 쭈그리고 앉아서 많이 울기도 했고 그리고 또 자존심은 있어서 누구한테 이렇게 보이기는 싫어서 혼자서 많이 울고 그리고 물 틀어놓고 그랬잖아, 그지? 쌤은 여기 물 틀어놓고 울고 그리고 소리도 지르고 싶었고 그런데 그거를 이제 어찌됐든 지금까지 올 때는 이제 5년, 6년 된 거야, 데뷔한 지. 네. 6년까지는 이제 내가 할머니가 해주고 싶은 말은 뭐냐면 다시 시작을 해야 될 것 같아. 처음부터 다시 시작을 하고 그거는 내가 여지껏 하면서 경험이었다 생각을 하고 본인이 이제 운이 들어오기 시작하니까 다시 이제 내가 다시 시작한다 생각을 하고 하시면은 괜찮을 것 같아요. 그리고 연기 쪽으로 많이 이렇게 좋은 일이 있을 것 같아요. 저 너무 소름 돋았어요. 진짜 물 틀어놓고 울었어. 네. 아니 울면은 그냥 네. 우는 것도 솔직히 물 틀어놓고 그냥 이렇게 숨 죽여서 우는 사람들은 많지만 물 틀어놓고 운다는 거 이렇게 가르쳤죠. 그러니까 자존심, 맞아요. 자존심 때문에 맞아요. 네, 그리고 이제 또 지가 울고 좀 어느 정도 풀어지고 나면은 또 이제 거울 보고 다 안 우는 척하고 나가고 맞아요. 그렇게 했어. 그게 이제 거의 그게 계속 반복적으로 그렇게 했어. 그래서 고생도 많이 했는데 내가 볼 때는 잘 될 것 같아요. 그리고 내년부터는 배우 쪽으로 가고 그리고 오디션 보고 드라마도 들어오고 영화도 들어오고 그럴 것 같아요. 지금 선생님 말씀에는 이제 배우 쪽으로 가는 게 낫다고 하셨는데 연예인 쪽으로 계속 가는 게 괜찮을까요? 아까 그랬잖아 내가 악바리 근성이 있다고 제 꿈이 있다고 그러니까 배우 쪽으로 안 가고 연예인 쪽으로 안 갔으면 지금까지 있질 않았지. 응? 진작에 아이돌 할 때 처음에 연습생 때부터 그제 그때부터 이제 그만뒀을 텐데 남몰래 울고 날몰래 가슴앓이 하고 그걸 지금 여지껏 온 거잖아, 그지? 근데 본인은 이 지금 배우가 됐든 예능이 됐든 이렇게 방송 연예계에 그게 맞아요. 본인 사주에. 그리고 내가 봤을 땐 자기 끼를 다 아직 발휘를 못했어. 아까도 얘기했듯이 양보하느냐고 기다려주고 양보하고 그러다 보니까 자기 끼를 다 발휘를 못했거든 아직. 그런데 지금부터는 오늘 이렇게 보고 이렇게 연이 돼서 이렇게 본 거잖아, 그렇지? 자신감을 갖고 하셔요. 충분하니까 할 수 있으니까 끼도 많어. 끼라는 게 이제 좋은 거야. 좋은 쪽으로 얘기하는 거예요. 그러니까는
지금 오늘 이렇게 연이 돼서 그래도 같이 이렇게 자리를 마련했으니까 용기를 갖고 하세요. 할 수 있으니까. 그 연예인이 될 수 있는 그 운이 언제쯤 이게 확 이렇게 그러니까 들어오겠어요? 내년부터 조금씩 여지껏은 이제 고생했다 생각을 하세요. 그리고 그렇게 그닥 운이 없었어. 여지껏은 그지? 너한테만 희한하게 아까도 얘기했지만 본인한테는 왜 이렇게 비켜가는지 그지? 그리고 같이 이렇게 이제 아이돌 같이 이렇게 하는 멤버들이 있어도 본인만 자꾸 쳐졌었잖아. 그래서 상실감도 많았었는데 그거는 이제 여지껏 고생한 거는 이제 내려놓으시고 지금부터 그러니까 내년부터는 3대가 들어온다고 해도 내년부터는 7 성주가 들어오니까 내년부터 열심히 하시고 그리고 지금같이 지금 자기 머릿속에 있는 게 있잖아. 나 이렇게 해야지 저렇게 해야지 하는 게 있잖아. 그거를 자신감을 갖고 하세요. 그러면 내년부터 열리기 시작하고 그리고 내년 중반 후반 그때는 자기가 이제 일반 사람은 그렇잖아. TV에 나와야 되고 방송에 나와야 되고 그래야지 연예인이잖아. 맞아요. 그러니까 내년부터는 나오기 시작할 것 같아요. 마음이 좀 속이 시원해졌어요? 오늘? 네, 너무 소름 끼치. 이거를 어떻게 아셨지? 이거 저희 엄마도 모르는 건데 막 네. 그런 것도 막 너무 그래서 순간 소름 확 돋았다가 막 너무 이제 내년부터 조금 운이 트인다고 하시니까 뭔가 안도? 그냥 사실 막막했거든요. 만약에 선생님께서 너는 이 길이 안 맞아. 딱 그냥 당장 접고 다른 길로 돌아라 이러면은 당장 어떡할까 저 너무 막막했거든요. 속으로 그러니까 그러시면 어떡하지? 막 약간 이런 생각을 했었는데 뭔가 다행이라는 생각도 들면서 뭔가 나 앞으로 더 열심히 해야 되겠다라는 그런 마음이 들었습니다. 뭔가 앞으로 더 나아갈 수 있는 그런 힘이 되는 원천을 선생님이 오늘 또 만들어주신 것 같아요. 맞아요. 내년이 곧 오니까 몇 달 안 남았어요. 내년에 또 다시 만나요? 그리고 이제 마지막으로 내가 얘기해주고 싶은 거는 그러니까는 자기가 지금 생각하고 있는 게 있잖아, 그지? 그거를 나 안 되면 어떡하지? 그런 생각하지 말고 하시고 그래도 오늘도 이렇게 연이 됐으니까 내가 또 기도해 줄 테니까 그래서 기도해 줄 테니까 자신감 갖고 하세요. 감사합니다. 선생님 너무 진짜 너무 감사해요. 진짜 이 마음의 응어리가 진짜 제대로 풀려가지고 맞아요. 홀가분한 마음으로 네. 돌아가셨으면 좋겠어요. 네. 앞으로 진짜 열심히 응원할게요. 감사합니다. 너무 감사합니다. 선생님 정말 고생 네. 많으셨습니다. 아니에요. 근데 진짜 옆에서 이렇게 네. 점사 보시는 모습을 보니까 정말 걱정하는 그 마음으로 이렇게 점사를 봐주시고서 나중에는 기도해 주시겠다는 그 말씀이 정말 제 마음에 이렇게 뭉클 다가오더라고요. 무명 배우죠. 후아유 첫 점사 네. 이렇게 첫 선생님으로 나오셨는데 네. 오늘 어떠셨어요? 저도 떨렸어요. 너무 말씀 잘하시던데요. 근데 이제 어린 친구들이니까 어쨌든 잘 됐으면 좋겠어요. 전부 다들 힘드니까. 맞아요. 선생님 진짜 이렇게 오늘 이렇게 또 좋은 말씀 해주셨는데 또 기회가 되시면 또 나와주실 수 있으실까요? 네, 그러죠. 그리고 앞으로 이렇게 희주 씨와 같은 스타가 되고 싶어하는 분들을 위해 정말 힘내라고 격려의 말 한 말씀 부탁드릴게요. 제가 크게 어떻게 해드릴 수는 없는 거고 어쨌든 지금 배우가 되고 싶고 가수가 되고 싶고 아이돌이 되고 싶고 걸그룹이 되고 싶고 막 그런 아이들 많잖아요. 그런 사람들. 근데 자기가 할 수 있는 데까지는 부딪혀서 용기를 갖고 부딪혀서 하다가 안 되면 어쩔 수가 없는 거지만은 다 자기 끼들이 있으니까 그렇게 도전을 하는 거잖아요. 열심히 하시면은 좋은 일 있을 거예요. 도전을 하세요. 도전하는 삶. 왜냐면 저도 끝까지 지금 계속 18년째 도전하고 있는 중이거든요. 오늘도 저의 첫 도전입니다. 네, 여러분 도전하십시오. 대한민국의 진실되고 영검하신 선생님들과 함께 스타를 꿈꾸는 분들의 고민을 해결해주는 무명배우점 후아유. 오늘 첫 번째 시간 어떠셨나요? 앞으로도 스타를 꿈꾸는 분들이 꿈에 한 발 더 다가갈 수 있도록 힘이 되어드리겠습니다. 그럼 다음 시간에 다시 만나요. 안녕. 점사 오셨는데 어떻게 네. 속은 시원하세요? 네, 너무너무 속 시원하고 신기하고 더 열심히 할 수 있는
돋움이 된 것 같아요. 선생님이 되게 이제 여러 말씀 해주셨는데 기억나는 말씀 해주시죠. 세면대에 물 틀어놓고 운 적이 많다 이 말이랑 아무래도 과거보다 약간 미래 내년에 잘 될 것 같다 운이 트인다 라는 말이 너무너무 다행이라고 생각했던 것 같아요. 너무너무 감사하고요. 일단은 참 뭔가 그냥 선생님의 눈을 보는데 힐링이 됐어요. 그래서 정말 너무너무 감사드리다는 말 드리고 싶어요. 네.